বদ্দা, আঁরা তোঁয়ার হাছে যাইদ্দে ঘরত। হ্যাঁ ভাই, কি হস না? আগামী শুক্রবারে আঁর মাইয়ার ফদ্দা, তুঁই আঁরে থাইবা, তাইন বেগিন চুবাই চাবাই দিবা। কি হস, তোর মাইয়ার বিয়ে ঠিক অই গিয়ে? হ্যাঁ। ফোয়া কিরে দে? ফোয়া ইতালিত আহে, 6 মাস ছুটিত আইস্যে। ফোয়ার বউর বাড়ি হডে? চুমনি মোহাম্মদ পাড়া। ফোয়ার বাফর নাম কি? মাহিন সাব। ফোয়ার নাম? ইস্তিয়াক। আচ্ছা, ঠিক আছে। তুঁই এক্কান হামাক্কা যাইবা, হ্যাঁ? আচ্ছা, যাইয়ুম মানে। ঠিক আছে। ও বাজি চা, আঁই আঁর মাইয়ারে বিয়ে দিলাম দে হডে, তের মাইয়ারে বিয়ে দের দে বলে ইতালি আলার লয়। দেইক্কোস না? সালাম আলাইকুম। ওয়ালাইকুম সালাম। জি, অনর নাম মাহিন সাব না? জি, আঁর নাম মাহিন সাব। অনে হন? অনরে তো ন চিনিলাম। আসলে অনে আঁরে ন চিনিবেন। আঁর বাড়ি অইলদে ফতেঙ্গা মুসলিমাবাদ। আচ্ছা, আচ্ছা। অনর ফোয়ার লয় কি ফতেঙ্গা মুসলিমাবাদত্তুন কি মাইয়ার বিয়ে ঠিক গইজ্জন নাকি? বিয়ে ঠিক গইজ্জি মানি, অলরেডি তো সামনে সপ্তাহ মিতি ফদ্দা অইবো। ও আচ্ছা, আঁর তো আসলে বয়স অই গিয়ে গই, আঁই বাইচ্চুম বা হদিন। আঁই চাইদ্দে সমাজর মানুষর কিছু উপহার গরিবার লাই। অনে মাইয়া ইবার সম্বন্ধে ভালা মতো যাচাই বাছাই গইজ্জন না? না, এরকম তো হনো যাচাই বাছাই ন গরি আঁরা। আসলে অনে চাইচিতি অনর ফোয়াগরে হালর মিদি ভাসাই দিতা লাইগ্গুন দে। মাইয়া ইবার লয় মাস্টরর লয় সম্পর্ক আছে। কি হঅ? কিছুদিন আগে তারা দুনোজন ধার গই। ইল্লার মিদ্দে মাইয়ার মা বাফে যাইয়েনে ধইজ্জে। আচ্ছা। বউত মিক্কা চাইয়ে বিয়ে শাদি দিবার লাই। আচ্ছা, হনো ভাবে দি ন ফারের। অনর ফোয়ার লয় মাইয়া ইবার লয় কেনে বিয়ে ঠিক অইয়ে, ইয়ান তো হই ন ফারি। অনে একটু ভালোভাবে যাচাই বাছাই গইজ্জন। ভবিষ্যতে অনর উপহার অইবো। ও ভাই, অনে আঁর বউত উপহার গইজ্জো। অনে যে এদ্দুর দূরত্তুন যে গাড়ি ভাড়া হরচ গরি যে হতাগান আঁরে হইতে আইস্যো, আঁই বেশি খুশি অই। অনে আঁর ঘরত এক্কানা বইয়ন না ভাই। না, ঘরত ন যাইয়ুম, আঁর আসলে হাজ আছে বাড়ির মিদ্দে। আচ্ছা, ঠিক আছে ভাই, আল্লাহ রহমত গরক, আঁই অনরে মনত্তুন দোয়া গরি ভাই। আচ্ছা, ঠিক আছে। সালাম আলাইকুম। ওয়ালাইকুম সালাম। এই মাইয়াফোয়ারে যদি আঁর ফোয়ার লাই আইনতাম, আঁই আঁর ফোয়ারে কি জোয়াব দিতাম দে? তাড়াতাড়ি মাইয়ার বাফরে ফোন দি ফদ্দাগান বন্ধ গরি। কিরে, আঁর বেয়াইনে ফোন গইজ্জে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওয়া হতা হন, শুক্রবারে তোঁয়ার মাইয়ার লয় যে ফদ্দাগান অইবার হতা আছিল আঁর ফোয়ার, ইয়ান ক্যান্সেল। বিয়ে ইবা অইতো ন, বুইজ্জো না কি হই? বেয়াই সাব, বিয়ে কিল্লাই ন অইবো, অনর হতা তো আঁই বুঝি ন ফারি, বুঝাই হন বেয়াই সাব। কিল্লাই ন অইবো, এতে কেন তোঁয়ার লয় হই ন ফাইজ্জুম বাজি। অইতো ন, অইতো ন, বাস শেষ, তোঁয়ার লয় হনো হাম অইতো ন। রাহো চাই মোবাইল রাহো। ফালতু মানুষ তোঁয়ারা। এক্কান জিনিস হনো রকম বুঝি ন ফারির। মানুষ ইবা কিল্লাই উদুদি গাড়ি ভাড়া হরচ গরি আঁর বাড়িত আই এতেক্কিন হতা আঁরে হই গেল। ওর কি লাভ? নাকি হনো বনি টনি দের? ও, আঁই তো আর গাধা। আঁর চাচতো বইন উগ্গো তারে বিয়ে দি। ইতিরে ফোন দিলে তো আঁই বেক্কিন হবর ফাই যাইর গই এহন। বদ্দা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চাচতো বইন, তোরে ফোন দিদি বদ্দা এক্কান হামে। তোর বাড়ির ঢাকদি ওই নুমান মিস্ত্রি নামে উগ্গো মানুষ আছে। মাইয়ার নাম অইলদে লাকি। ওই মাদ্রাসাত্তুন লেহাফরা গরে। তুই চিনস না? ন কা চিনির, ইবা তো আঁরার ঘরর ফাশে থাহে দে। যাক, আলহামদুলিল্লাহ, চিনিলি ভালা। তই মাইয়া ইবারে ওই তোর ভাইফুতর লয় চাইলাম, বুইজ্জস না? এহন এক জাগাত্তুন এক্কান হবর ফাইলাম দে, কি বেরে মাইয়া ইবারে হন মাস্টরর লয় বেরে সম্পর্ক গরে, একবার বেরে ধার গরি দিল্লি মিডি বেরে ধরি ধরি আইন্নি। ইয়ান কি হাঁছা না হতা? ধুরো না, না। মাইয়া ইবা ফাঁচ ওয়াক্ত নামাজ ফরে, রোজা রাহে, ফর্দাশীল উগ্গো মাইয়া। এইসব আজে বাজে হতা ইগিন হত্তুন ন যে। বনি দের দে কি ইগিন? আঁরার সমাজর মধ্যে এইল্লা কিছু আজে বাজে মানুষ ন আছে না, আডি আডি হাইলে মাইনষর মাইয়ার নামে, ফোয়ার নামে বনি দন বিয়ের মধ্যে। যাক, ভালোই, ভালোই। ঠিক আছে, ঠিক আছে, ও বইন, তোরে ধন্যবাদ, ধন্যবাদ। আঁই তোরে ফরে বেক্কিন খুলিয়েনে হইয়ুম। এডে এক্কান ঘটনা আছে। আচ্ছা, বদ্দা, তইলে এহন রাহি কেন? ঠিক আছে, বদ্দা। আচ্ছা, ওয়ালাইকুম সালাম। ও, ফেঁস তো তইলে আরে। মানুষ ইবা এনে ফেঁস লাগাই তইলে। উফ রে, আঁর বিয়াইগরে কি বড় বড় হতা হইলাম আঁই। হন মুখে এহন তারে কল দি। বিয়াই সাব, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বিয়াই সাব, তুঁই আঁরে মাফ গরি দিয়ো। আঁই তোঁয়ারে মোবাইলে গরমে গরমে কিছু উল্টো ফুল্টো হতা হই। আসলে তোঁয়ার এলাকাত্তুন উগ্গো মানুষে আঁরে নানা ভাবে হতা হইয়ে তোঁয়ার মাইয়ার নামে। ইগিন আঁই বিশ্বাস গরি ফেলাই। এহন ফরে দেহি দে না, আসলে বেক্কিন মিছা হতা। আঁরার সমাজর মধ্যে এরম কিছু মানুষ আছে, যারা কিনা বিয়ে লইনে এই সমস্ত বনি ইগিন দে। বিয়াই সাব, আঁই আবার আইস্যি দে আঁর ভুল বুঝিত ফারিয়েনে ফদ্দাগান ব্যাপারে আবার হতা হইবার লাই। ভাইসাব, আঁই এতদিন বেশি টেনশনত আছিলাম। অনর হতাগান উনি আঁই টেনশন মুক্ত অইলাম। আচ্ছা, বাকি হতা ফরে, অনে আইয়েনে আগে বইয়ন। ধরন বইয়ন। ও ভাই ব, তুই ব আগে। বিয়াই সাব, অনে বইয়ন এডে। আঁর চাচতো ভাইরে ডাহি লই আই, যিবা আঁর গার্জিয়ান। আচ্ছা, বিয়াই সাব, অনে যন, বিয়াই সাব। চাচতো ভাই, ইবা আঁরার বিয়াই সাব। আর বিয়াই সাব, ইবা আঁর বড় চাচতো ভাই। সালামু আলাইকুম। ওয়ালাইকুম সালাম। কি হঅ? ইবা তোঁয়ার চাচতো ভাই? ইবা আঁর আফন চাচতো ভাই তো। কিয়া, তুঁই কি আঁর চাচতো ভাইরে আগেত্তুন চিনো নে? চিনি মানি? অনর মাইয়ার লয় আঁর ফোয়ার বিয়ে তো আরো এক মাস আগে অইতো। বিয়ান গইজ্জে তো একমাত্র ইবার হারনে। কি হঅর? ইবা আঁরার বাড়িত যাইনে আঁরে নানা হতা হঅর। তোঁয়ার মাইয়া বেলে হন স্কুল মাস্টরর লয় বেলে সম্পর্ক আছে। হয়েকবার বেলে ধাইতো চাইয়্যে, তোঁয়ারা ধরি ফেলাইয়্যো। এলাকার মইধ্যে বউত মিক্যা বিয়ে দিতো চাইয়্যে, হনকিয়া ন গরের। লাস্টে বেলে আঁর ফোয়ারে জরাই দিতো লাইগ্যো। ইবা হইয়্যে দে তো আঁই বিয়ান ঘুরাই দিলাম দে। নইলে তো বিয়ে আরো বউত আগে অইতো। ইবা হইল্যা হতা? কিরে ভাইসাব, তুঁই ইবা হইল্যা হাম গইল্যা? তুঁই নিজর আফন চাচতো ভাইয়র মাইয়ার বিয়ার মইধ্যে বনি দিতো লাইগ্যো দে? হ্যাঁ? তুঁই জানো না, এক্কান বিয়ে ভাঙন হইল্যা গুনা? হ্যাঁ? তুঁই কিল্লাই শুধু শুধু মাইয়াগুর নামে গিবত গইল্যা? তুই আঁর আফন চাচতো ভাই অইনে এত বড় হদিন কিল্লাই গইল্যি? আঁর মাইয়ার বিয়ে ভাঙি তোর কি লাভ অইয়্যে? আঁরে এক্কান হঅ চাই ভাই। ও ভাই, আঁই আসলে ভুল গইজ্জি। আঁই তোর লয় অন্যায় গইজ্জি। আঁই আঁর মাইয়ারে বিয়ে দি দি, আঁর মাইয়ার জামাই অইলদে ওয়ার্কশপর হেড মিস্তিরি। আঁই এন দেহিয়েনে বরদাস্ত গরি ন ফারি। তুই যেত্তে তোর মাইয়ারে বিয়ে দর, ইতালি আলার হাছে, আঁই লুভ ইয়ান সামলাই ন ফারি ও ভাই। হেতাল্লাই বুলি ও ভাই, আঁই ন বুঝিয়েনে তোরে হতি গরি ফেলাই দি ও ভাই। তুই আঁরে মাফ গরি দিস ও ভাই। কেন? বিয়াই সাব, তুঁই আঁরে মাফ গরি দিয়ো। বিয়াই। আঁই আসলে ন বুঝি হতি গরি ফেলাই। বিয়াই, এক্কান হতা হই, শুধু তুঁই বুলি ন, আঁরার সমাজর মইধ্যে এই ধরনর ঘটনা অহরহ। হনো উগ্গা মানুষর মাইয়ার বিয়ে অইলে, হনো উগ্গা ফোয়ারে চাইতো আইলে, খোঁজ হবর লইতো আইলে, নানা রহম বনি ইগিন দিত আহে। আঁরার সমাজত্তুন এই সমস্ত কুসংস্কার ইগিন যাইতো ন। তারা এক্কান বার চিন্তা ন গরে যে বিয়ে অইয়্যে দে এক্কান সুন্নতি হাজ। আর এই সমস্ত সুন্নত বিরোধী হাজ যারা গরে, তারারে আল্লাহ পাক ফছন্দ ন গরে। বুইজ্জো না? সব সময় চেষ্টা গরিবা যে এক্কান বিয়ের মইধ্যে সাহায্য সহায়তা গরিবার লাই। এক্কান বিয়ে ভাঙিতে চেষ্টা ন গরিবা। বুইজ্জো না বিয়াই সাব? যদ্দুর জানো, এদ্দুর হইবা। কিন্তু বাড়াই ন হইবা, গিবত ন গরিবা। উগ্গা একজনর মাইয়ার নামে মিছা হতা ন হইবা। ইন একদম উচিত ন। আঁরার সমাজর মইধ্যে কিছু কিছু মানুষ এই সমস্ত হাজ ইগিন গরিত আহে। বিয়াই সাব, আঁই বউত হতা হই, আঁর হতায় তুঁই গুস্সা ন অইয়ো বিয়াই সাব।